나를 두고 한눈을 팔았다? 그럼 바로 그러지 감히 나를 두고 바람을 펴? 주변에서 결혼하는 친구들 많아줘서 부러워요 언니는 얼마 전에 결혼... 친언니 결혼했을 때 어땠어요? 하는데 주변에서 결혼하는 사람 많은데 나는 그렇게 엄청나게 부럽진 않은데? 내가 평생을 사랑하고 이 사람이 나를 평생을 사랑할 것 같다 라는 생각이 없는 사람이랑 결혼하는 게 얼마나 불행하겠어 이 사람이라면은 진짜 나를 평생을 사랑할 수 있을 것 같다 라는 사람이랑 결혼할 거야 근데 그런 사람이 있을지 모르겠다만 있을까? 있어요 여러분? 그럼 나랑 결혼하자 난 한 여자만 바라볼 수 있는데 쌉가능 진짜요? 어떻게 믿죠 제가? 지금 들어서 모르겠지만 어쨌든 뭔가 있어요 라고 하는데 있지 뭐 먹어요? 하는데 이빨 먹어요 아니 있잖아 아까도 그러던데 여자가 질리지 않는 사람인지 아닌지 뭐 판단을 하고 나서에 오랫동안 만난다 이런 말을 하는 사람이 있던데 모든 사람은 있잖아 오랫동안 만나다 보면은 이 사람을 패턴이 일으키고 이 사람을 하는 모든 행동들이 앞으로의 보일 거란 말이지 어쨌든 무조건 질릴 수밖에 없는 물론 새로운 사람이기를 노력은 하겠지만은 모든 것들이 다 읽히는 순간이 올 거라고 그치만 그래도 내 옆에 있는 내 소중한 사람이라는 생각 자체를 가지고 있는 사람이냐 아니냐 이걸 말하는 거야 누군지 모르겠는데 아까 말할 때 너처럼 여자가 어떻게 하느냐 질리게끔 하느냐 안 질리게끔 하느냐 라는 이런 생각을 가지고 있는 사람 자체가 그냥 나랑 저X만 맞는 생각이에요 그냥 그런 생각을 가지고 있는 사람한테 나 또한 멋있어 보이고 더 새로운 여자이고 싶고 이렇게 하고 싶지가 않아 왜냐하면 질리면 난 다른 여자를 찾을 거야 라는 그 마인드를 가지고 있는 생각 자체가 또라이 같아요 어 미안하다 야 모든 게 똑같애 성격이나 행동이나 남녀간에 있어서의 잠자리라든지 그런 부분 모든 게 3년 4년 5년 6년 7년 8년 10년 20년 30년 지나면 다 모든 게 내가 아는 그 사람일 거라고 근데도 그 사람을 볼 수 있냐 아니냐 이게 문제지 그런 것도 있는데 질린다랑 표현이 잘못된 건데 평생 사랑해줄 수 있을 것 같아 그러니까 나는 있잖아 서로가 의리 의리다라고 말하는 게 진짜 친구 같은 의리로 만나는 게 아니라 진짜 이 사람은 나를 사랑하기 때문에 내가 질린다 한들 다른 사람을 볼 사람은 아니다 라는 걸 느끼면서 그런 의리를 말하는 거지 친구 같은 느낌의 의리를 말하는 게 아니야 내가 말하는 의리는 근데 착각하는데 물론 여자들도 진짜 상대방을 되게 질려해 똑같애 모든 게 읽히는데 그 행동 말투 어디에 화나는지 어디에 짜증나는지 어디에 재밌어하는지 그 모든 게 다 읽힌다고 여자들도 물론 분명 질리는 부분들이 분명 있다고 근데 질리지만 어쩌겠어 내가 지금까지 좋아하는 남자였고 내가 다른 사람한테 혹시나 현혹이 된다 한들 난 그래도 이 사람을 위해서 지금 모든 걸 포기하면서까지 다른 사람을 만나지 않아야지 라는 사고방식과 생각을 머릿속에 저장시켜 놓아 있는 그런 사람을 만나고 싶다 이거야 나는 그냥 그거야 맞아 결국 내 남편 내 아내보다 나은 사람은 없다라는 생각을 가지고 있는 사람 그래서 다른 사람한테 혹시 현혹이 된다 한들 내 사람이 훨씬 더 멋있는 부분이 많을 거야 라는 마음가짐을 약간 그렇게 해줄 수 있는 사람 아니 뭐 내가 이렇게 말한다고 나는 없었겠어? 나도 오래 만나는 사람이 있잖아 그러면 솔직히 말해서 난 자존감이 되게 높다고 생각해 근데 밖에서 사람들이 나한테 대쉬하는 사람이 없을까? 있어 정말 엄청난 사람들도 나한테 대쉬를 하는 사람이 있다고 근데 내가 만약에 애인이 있으면 난 생각을 하는 거야 이 사람이 정말 정말 멋있지만 내가 사랑하는 사람은 따로 있는데 이 사람한테 잠깐 한눈을 판다고 하면 내가 사랑하는 사람이 얼마나 상처받겠어 마음 아프고 그 사람을 입장받고 생각하면서 느끼면서 난 그래도 이 사람을 위해 지켜야지 내가 지금 흔들리는 마음을 지켜야지 라는 생각을 하면서 그렇게 하면서 살아가는 거지 그렇게 하면서 살아갈 사람이 있느냐의 문제지 그리고 난 정말 좋은 사람이라고 생각하고 멋있는 사람이라고 생각하고 정말 매력적이라는 사람을 생각해 나 자신이 근데 만약에 나를 두고 한눈을 팔았다? 내가 용서할 수가 없어 나를 두고 한눈을 팔았다? 그럼 바로 그러지 감히 나를 두고 바람을 펴? 꺼져 난 미안한데 너 없어도 좋은 사람 엄청 많이 만날 수 있는 거 네가 알 거 아니야 감히? 감히 새끼야? 이러고 끝내겠지 그리ㅂ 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 감사합니다.